హలో అండి, శ్రీమాన్యు కిచెన్కి స్వాగతం. నేను మీకు గుత్తి వంకాయ కూర చేసి చూపిస్తాను. ఈ పొడవు వంకాయలతో గుత్తి కూర చేస్తున్నాను. ఇలా కట్ చేసి పెట్టుకున్నాను. దీంట్లో కావాల్సిన పదార్థాలు: ఉల్లిపాయలు, పచ్చిమిర్చి, కొత్తిమీర, అల్లం వెల్లుల్లి పేస్ట్, ఉప్పు, కారం, పసుపు, కొంచెం గరం మసాలా. మనం గ్రైండ్ చేసేసాక మెంతి పొడి, కొత్తిమీర కలుపుదాం. ఇవన్నీ ఇప్పుడు మిక్సీ పెట్టేద్దాం. లోపు మనం స్టవ్ వెలిగిస్తాను. మిక్సీ అయ్యేలోపు హీట్ ఎక్కుతుంది. ఓకే, మిక్సీ పెడదాం. పాన్ వేడెక్కింది. ఒక 4 టేబుల్ స్పూన్లు ఆయిల్ వేస్తాను. ఓకే, వేస్తాను. ఇప్పుడు మనం గ్రైండ్ చేసుకున్న మిశ్రమం ఉంది కదా, దాంట్లో కొంచెం కసూరి మెంతి, కొత్తిమీర 2 కలిపేసాను. మనం తీసుకున్న వంకాయలకి ఇలా మొత్తం అన్నీ పెట్టేద్దాం. ఓకే, ఇలా మొత్తం వంకాయలు అన్నిటికి ఈ గ్రైండ్ చేసిన ఉల్లి ముద్ద పట్టించేద్దాం. మొత్తం అయిపోయింది. ఇలా అన్నీ మసాలా పట్టించేసాం. ఇప్పుడు ఆయిల్ హీట్ ఎక్కింది. మనం తీసుకున్న వంకాయలన్నీ వేసేద్దాం. చిన్న మంట మీద సన్న చక్కెర అలా వదిలేస్తే వంకాయలు తొందరగా కుక్ అయిపోతాయి. ఇంకా మనకు కొంచెం ఈ పేస్ట్ ఉంది కదా, ఇది కూడా ఇలా వేసేద్దాం. గ్రేవీ వస్తుంది బాగా. నేను మళ్ళీ మీకు మెంతి వంకాయ మన చిన్న వంకాయలతో చేసి చూపిస్తాను. ఓకే, మూత పెట్టేద్దాం. ఒక 10 నిమిషాలు అలా సన్న సెకండ్ ఉంచేస్తే బాగా కుక్ అవుతుంది కర్రీ. ఒక్కసారి మూత తీద్దాం. ఓకే, వంకాయ కూడా బాగా మగ్గిపోయింది. కొంచెం వాటర్ వేస్తే సరిపోతుంది, కొద్దిగా. మూత పెట్టేస్తే 5 నిమిషాలు కర్రీ అయిపోతుంది. ఒక్కసారి మూత తీసి చూద్దాం. కర్రీ అయిపోయింది. ఆయిల్ కూడా పైకి వస్తుంది. ఓకే, స్మెల్ అంటే చాలా చాలా బాగుంది. వంకాయ మొత్తం కుక్ అయిపోయింది. ఈ వంకాయ తొందరగా ఉడికిపోతుంది. ఓకే, మనం సర్వింగ్ బౌల్లో తీసుకుందాం. ఓకే, ఎంతో టేస్టీగా ఉండే గుత్తి వంకాయ కర్రీ రెడీ. మీరు కూడా ట్రై చేసుకోండి. ఓకే, థ్యాంక్ యూ. కీప్ వాచింగ్.